有观众朋友，欢迎您收看瓦邦新闻。今天新闻的主要内容有：勐波县欢送中方第三批援外医疗工作队勐波组成员踏上返程；瓦邦政府举行仪式，欢送中国孟连红十字会第三批援外医疗队返国。经过近四个月的艰苦奋战，日前在勐波地区展开工作的中国孟连县第三批援外医疗队全体队员，在圆满完成了任务后，将在首府邦康与其他成员会合后，集体踏向返程。10月28日清晨，勐波县委县政府召集各区、县机关各部门主要干部，在孝村大桥举行仪式，欢送在勐波地区的中国孟连县第三批援外医疗队返国。当天清晨，在勐波县委书记鲍三帅、县外办主任陶家忠、县卫生局局长邓哲高、县政协副主席鲁碧，以及全县各区、县机关各部门主要干部等数十人的陪同护送下，顺利抵达到邦康城郊孝村大桥。当车队抵达时，早早迎候在此的勐波县县长李癌三和联合军驻勐波某旅政委赵小虎等领导上前迎接，同时守候在这里的县文工队演员们也唱起了送别歌曲，把每个人都带入了离情别绪里。就是没有离别的歌，我想说的话。临别之际，看着一张张熟悉的面孔，想起了四个月相处的点点滴滴，每个人脸上不禁流露出依依不舍之情。据了解，四个月来，中方第三批援外医疗队分配至勐波地区展开工作的全体队员，在勐波县政府和医务人员的配合下，克服了交通不便、条件艰苦等条件，为疫情重灾区的患者进行精心的救治。期间，面对新冠疫情肆虐，全体队员不惧风险，勇于担当，甘于奉献，坚守一线，全心全意服务患者，与勐波人民携手抗击疫情。在疫情逐渐得到控制，一批批患者在他们的精心治疗下顺利康复，他们收获的不光是胜利的喜悦，还有全县各族人民对他们的信任和尊重，同时也建立起了深厚的感情。另据了解，在孝村大桥完成了勐波县的欢送仪式后，该批成员将来到邦康口岸与其他成员会合，再参加由瓦邦政府举行的更加隆重的欢迎仪式。10月28日上午，瓦邦政府在邦康口岸举行热烈的欢送仪式，期间我方中央首长及各单位领导代表均怀着依依不舍及感谢的心情，集体欢送中国孟连红十字会第三批援外医疗队成员在圆满完成任务后凯旋踏上返程。瓦邦联合党中央副总书记、政府副主席肖明亮，瓦邦联合党中央副总书记鲍友宇，瓦邦政府副主席兼对外关系部部长赵国安等中央领导出席此次欢送活动。中央机关、各县、各部队领导代表、邦康地区疫情防控执行小组领导班子成员、执行小组各组负责人及部分爱心人士参加欢送活动。在欢送活动现场，来自政工部文工团的演员们个个手捧鲜花，代表全邦军民，怀着感恩的心情，当场将鲜花献给踏上返程的中方第三批援外医疗队全体成员，也感谢他们在疫情期间不怕艰辛，冒着可能被境外因素影响的风险来援助瓦邦，感谢他们在这四个月以来不辞辛苦奔波在全邦疫情防控的最前线，感谢他们在疫情防控部署方面毫无保留地为瓦邦提供宝贵的建议和意见，给予全邦居民的生命财产安全提供有力保障。Thank you.
当即将返程的中国木棉红十字会第三批援外医疗队领队及成员来到口岸时，肖明亮副主席、鲍友宇副总书记、赵国安副主席携中央机关、各县、各部队领导代表、邦康地区疫情防控执行小组领导班子成员、执行小组各组负责人列队欢送。在欢乐的音乐氛围中，在场的佤邦中央首长们及各部门领导代表一一与踏上返程的援外医疗队人们亲切握手、相拥道别、相互祝福。据了解，在中方第三批援外医疗队在佤邦展开工作的数月期间，佤邦地区连接遭遇到了1008南邓地区、1011171军区以及1014蒙波县三次输入性疫情。面对突然出现的疫情反弹，中方第三批援外医疗队员与佤邦军民一道奔赴各处前线，为佤邦疫情防控工作做出了重大的贡献。佤民族是一个懂得感恩的民族，就中方医疗队的这份恩情，佤邦人民永远铭记。好了，观众朋友，今天的佤邦新闻就为您播送完了。想要获取更多的佤邦新闻资讯，您还可以搜索并关注佤邦新闻局的新浪微博以及佤邦新闻局的微信公众号佤邦之音，随时收看最新的佤邦新闻动态，分享至社群平台。掌上佤邦，网上佤邦，感谢您的收看，我们明天同一时间再会。Sims Galas Mia, we won't go go away. You stam and vats at the price stamp her. Stam some play beers in a gui. Grong stang in. Otter kind behind Kamki, bone keep pok yam. Kahai boo grumki, tube a bite chomser, pok lui. Kick out the night at night, black knob. Tube the gang mung pok, crumb goo tube. Who the dog geek, tube job a bite chomser, pok lui, the sang in. It's a grong stang. Nay and black knob jar.โอตะกะฮอดโฮสมยังปืนตะกังเมืองปกเป่าสำซวยสมยังเจ้านุ่มกันปลักแปะเท่าจาจงสมยังจูบตะจูบโจ้ปะไปชอมเสะตึงเจอเก่าสมยังตะจูบปะจวยจันปืนลูปิไม้จูบโจ้ปะคำกันกูกังกูเอิงกวยกี่เก่าเกะฮาปะฮอดหูเตยำอันกี่หูตือสปักติงเฉาจวยปังคำยำหดโลลีเวกี่จูบสมยังกังตะกังเมืองปกลีไอสังไม้สมยังปืนกรูเจ้าชาวหุหอยตอกโรกี่ตือตอกไม้จูบโจยอมอ่อนจูปิยุกระแกลคันกี่ก็อาโลระกี่กูกะปะหูตือตอกให้แฝ่ร้องปะเปียงติกะตองนังตะขี่โป้นหอยตอมยามอินจูบโจ้ปะไปชมเสือแต่มึงหอบบอกเลยหอยปอกกรองกันแต่กังมึงปอกอตรากรุมตัดกิหมายเป่าติส่วนกรองกระลายลิ้นโลลีหมายกรองกระเต็บเตะชมเสืออินกิหอยปนสตาตัดติกิหอยยุมพร้อมยุมรีตัดกรองกันสนเจอปุยเมืองหมายโจ้ตะปนเต็บเตะชมเสือเกี่ยแต่กังมึงปอกปนติเต็บชมเสือหอกเอ็น
mai ki hạch bốn gạ nạp yam chơ bùi hún khăn kỵ gu gắng gu ẩn. Hạch mỏ bạo bế bầm hòm xin nạ mai bạo tị. Cả tòng năng. Khá hạch gạ áp tọ kỵ, tạ sư bậc tính xạo dùnh tần. Mai ki tư sang hô bọ gạ áp tọ, tư bơ vinh tạ vinh bằng khăm. Ưng mô sàng bà thú đi, tư yu sàng hạc tè bà rọc. Trong sáng in, khi cáo tăng á tại ngại bạc ngọp, smiang hạc tệ bạc vệ lụ lọ lè áp tọ chú bà bái chấm sợ bọc lùi. Ít chắc trong sáng. Smiang vong ra bùi mừng tạ cột ngộ. Smiang bông cru nánh rụp rùm tạ cột răng. Smiang vong ra bùi mừng tạ cháu cổ ăn. Khuệt tớ tạ băng bọc gra bạc áp tọ kỳ. Smiang cháu cánh tạ chụp chỗ tạ vong. Cháu cánh bà vệ bọn xuống cú cỡ. Mai chụp cho bà tập tế chống sợ cụ chụp. Chào khám cánh bà quý gạ mục rõm cụ cỡ hồi tớ tập bàn in. Ở tập bàn gạ bà áp tổ kỳ. Chụp cho nhóm bà dụ gạ lại lên khăn kỳ. Hồi tư tư ứng tèm hồng. Vệ rõm chơ bùi hún tạ hạc tế bà rõ cụ chụp. Hú tổ tạ tòm tệ. Chụp cho chào bài sợ bà sang in khăn kỳ bọc lùi tạ mừng hộ. Mai chô tạ mô lụ lọ lê tính bọn xôn gạ kỳ. Gạ tật mò kỳ tạ bọc yám tập tế chống sợ xôn ế hạc tế bà rõ. Mãi lụ lọ lê tính bọn xôn. Yàm chờ thì tạ khí bồn in. Kì hoạch tạc mò hồi tư tạp tế chóm sợ tạ hạc tế ế. Bồn tư kế ế tòng dùng xôn trông cánh tạp tế chóm sợ cụ chờ. Mãi bè xóm cực ngay chắc tế cả. Hoạch bồn tư kế ế chờ bùi hùn ơn xóm tị xôn trông cánh in. Yam hoi ki chụp cho bà bái chống sợ tà măng khoảng mừng liềm bọc lùi in từ bờ vĩnh khánh kỳ khổ ăn. Bà mô xin nhàng vong ra bùi mừng tạ gọt ngộ. Xin nhàng bông cru nánh tạ gọt răng. Xin nhàng vong ra tạ cháu khổ ăn. Mai ế chụp cho cú chụp khánh kỳ. Tia tị mai áp tị hù tổ kỳ em ăn. Tạ lộ lên lỗ rạng bạc gà. Chào cánh tạ vốn khánh kỳ cú cỡ. Mái chụp chó chào cánh bạc bạc bằng sơn. Quán xin nhạc tại tới mái chụp chó bạc bạc chẳng sơn khánh kỳ. Bạc sáng yên tạ bạc bạc bị. Khi lái kè lộ tiếng mà bạc bị. Tông năng. Khi hai bốn đứa rập chóm sợ bởi lì tờ vĩnh nàng tầng khi cáo tại ngại. Mẹ chóm sợ bởi lì tờ bạc rịp gã xê khi cáo có tỉ ngại. Chóm sợ bởi tư lì tờ gấng mừng bọc khi cáo có bốn ngại. Còn chóm sợ in kỵ bởi tư lì khăn kỵ chụp cho bà bái chóm sợ tờ mừng họ bọc lùi. Hai khrom tị tếp tế chóm sợ in tờ. Hai bốn tị mò khrom cánh tình chờ xốn cánh ế hạc tệ bà rọc. Ế hạc tệ bà rọc mò chờ bùi bà tông yung gã mô rộm.
รงเราปตจูบจัวปไปชมเสตะปลักเมืองหอคันกิอินหักเกเอหักแต่ปลอกอื่นตะรอมตะรีดิสตางปปล่อยเปียสงายบ่ติงลอกไลก็เป็ดตุกันชักสแนบเป็ดบ่ชักปปล่อยอีกคันมาสงค่ะพี่น้องผู้บันแห้งของเราได้ค่ะทั้งเซ็งข้าไม่ของเราไฟได้วันใดมีหนังไหนออลันทนสิบวันที่เศร้าแปดในลงปองจึงเจดอนมังปอกกูเจวิ้งไล่ออนกันจ้อมดอนส่งถึงคู่หมอยะปอกจุบซ้ำหอดแผ่วตีโคซุงเว้งปังซังชาวจนตาเฉาในได้ไล่หันมีมันหนังปะเดาในขาออนวันในย้ำกังเนาเจออยู่ดีผู้น้ำเนาเจดอนมังปอกเป้าสามซอยผู้ก้อนห้องกันภายกับสืบตั้งนอกเท้าเจ้าจงผู้ก้อนห้องกันไปอยู่ลีเจตอนเติงเจอเกาเกียมหัวปอห้องกันเติงปังกันไปเมืองเจตอนลูปีอีกป้าภูมิปุนพอนฐานากูห้องกันเจตอนกูเจเว้งมีเขาเจ้าซิบก่อไล่ออนกันจมส่งโมยาฮอดแผ่วตีนอเว้งปังซังตีโคซุงชาวจนตาเฉาเมื่อพ้องฮอดแผ่วมาในผู้ก้อนเจตอนลีไอซังผู้ก้อนกันไปเมืองนอตับจุมซึกตีหนึ่งเจ้าเฉาหูไล่อ่อนกันมาเป้าห่มจมหับตอนจุมไผ่กาแวนเขาก่อไล่อ่อนกันห้องความตอนถึงคู่หมอยากูก จอมหนังอันไลฮูมาเตนอกเข้าดังภูมิปุ่นพร้อนจุ้มคู่หมอยาเขาปอกจุบสามในไล่ฮอดแผ่วมาดีนาวเจดอนเมืองปอกเซเลไล่เฮสร้างนากันกูอันกูเมลคำทุกคำหยับมีดังเป็นขอวิสิบเก่าก่ออัมโกเพซีจอยยศยาปันก้นจับดังเป็นเขาดังสิงหั่นต่อปอกแค้นเสลงหงยาในในเป็นลองนำเจอเขาเลยลองเอ็นแห้งเขากำแถมถึงดีนาวดอนลินเมืองว่าปอเมก้นเมืองเลเฮาเขาดังเซงโกเป็นอันนับยามเลยุ่มย้ำจอมหนังอันไลฮูมาแทงลองหนึ่งเตอยู่ดีปังตอนส่งตีโคสุงชาวจนตาเฉายาวโตสิจุ้มคู่หมอยาอันฮอดกว่าเมืองปอกในเตกว่าฮบทบเอ้ยก่อเขาดีโคสุงเว้งปังซังตั้งเขาเมืองเขในเสเลลงปองจึงเมืองว่าไล่อยู่ดีนันสีย่างสืบจัดเฮ็ดปังตอนส่งเป็นอันเหยาลงในอในเป็นข่าวเงาหน้าห้องไหวเสียงมั่งว่าห้ามมีหนังในอลันทนสิบวันที่เศร้าแปดย่ำกลางเหนือลงปองจึงมั่งว่าอ่อนกันอยู่ดีพักตู่มั่งเขามั่งงานสีจัดตอนส่งถึงซุ้มคู่หมอยาปอกจุบซ้ำอันไหวปอกเมื่อดีนอมึงเขคืนนั้นแต่ละหันไม่มาหนังประเดาในข่าวอที่เน่าปังมีแกมหัวเบาลงเมืองว่าเช้ามิงเหลียงแกมผู้น้ำเน่าปาดีขอดเลิศพ่อหมอเมืองว่าเป้าอยู่วีแกมหัวเบาลงเมืองว่าผู้ก้อนห้องการไผ่กับสืบนองเมืองเจาะโกอังเขาเจ้าเล่ห่มบ้าผู้ยาวก้นหลงเงางุ่นดังนำไล่อ่อนกันเข้าห่มที่เน่าปังตอนส่งในผู้ดังโดกูห้องการเงางุ่นกูเจตอนเจวิ้งขึกตอนกูหมู่กูจุ้มโหนาจุ้มไผ่เฮกังตั้งเป็นขอวิสิบเก่าเว้งปังซังเจมผู้มีน้ำเจอหลีดั้งนำไล่อ่อนการมาเข้าห่มตีน้าปังตรงหนึ่งในอยู่ที่น้าปังตรงหนึ่งในจุ้มไผ่กาแวนห้องการไปเมืองกูก็ไล่เอาไว้โคหมอกเสเลตอนผักถึงคู่หมอยาปอกจุบซ้ำอันเดไวปอกเมืองเมืองเขในตอนส่งถึงดีคู่หมอยาอันกำจอยแถมปันมาตีน้าดอนเลนเมืองวานเข้าดั้งสีเหลินมาในไล่คำทุกคำหยาบเลเต็มจอเต็มข้อสีเฮ็ดสร้างนากันไผ่เฮกลางปันกูลองลองตอนตาปอเมก้นเมืองก้นซึกบ่ได้ไลอยู่เซาลอดเพกันในเดี๋ยวนะ
เมื่อพร้อมรถกาจุ้มคู่หมอยาบอกจุบสันพอถึงดีพักดูเมืองเขาเมืองงานในก็เป็นแกมโฮเป่าหลงช้อมมิงเหลียงแกมผู้น้ำนอกเป่าอยู่อีแกมโฮเป่าเจ้าโกอัมอีกป้าภูมิปุนพรตั้งนำไล่อ่อนกันจุกไว้เป็นแถวสีเป่าตอนส่งคู่หมอยาเขาคู่โกโก้ฮูมาเตซุ้มคู่หมอยาเขาเฮ็ดสังนากันนอกเข้าตั้งสี่เหลินดีนอตอนลินเมืองวาในดีเมืองวาเฮาเขาก็เนาเจเว้งคึกตอนหนังตึงเนาหลันทนซิบวันที่8จับตั้งเป็นโควิดเนาหลันทนซิบวันที่11ดีนอตอนลินปอจัน171อีกป้าเนาหลันทนซิบวันที่14ดีนอเจตอนเมืองปอกมีตั้งเป็นเขามาจุ้มคู่หมอยาภายตั้งเมืองเคเลอีกป้าจุ้มซื้อข้าวเขาเป็นพ่อมโฮมเจาะเลียวกันสีไล่เฮ็ดสังนากันให้กางตั้งเป็นโควิด19ปอเมก้นเมืองดีนอดรอนลินเมืองว่ากูเจ้าเคอเป็นอันนับยามเลงิ้นจุ้มถึงจุ้มคู่หมอยาเขาอําสุดอําสิงไลในออได้เป็นเขาเงาะนอห้องปล่อยสิงเมืองว่าเฮามีหนังไหนออข้าวเงาะมึงว่าไฟได้ซื้อเยอะกว่าดีไหมอ่อนี่ต้องขับจอดถึงพี่น้องผู้ชมเสื้อหันหัวข้าวได้ขอบคุณค่ะขอบคุณค่ะ